인생의 수만 갈래 길 위에서 어지럽게 일렁이던 발자국들이 저녁 노을의 긴 그림자에 녹아들어 하나의 고요한 어둠으로 스며드는 순간이 찾아온다. 저 높은 산꼭대기 바위 틈에서 시작된 수천 개의 옹달샘 물줄기가 골짜기를 타고 내려와 각자 다른 이름과 모양으로 요동치며 흘러가지만 결국 저 먼 바다의 너른 품에 안겨 제 이름을 버리고 오직 거대한 푸른 물줄기라는 하나의 존재로 남는 것과 같은 이치다. 세상의 모든 일이 결국 하나의 자리로 돌아간다는 이 엄연한 사실은 흩어진 마음의 조각들을 모으는 것이야말로 진정한 영혼의 안식처를 찾는 유일한 길임을 소리 없이 웅변한다. 사람들은 평생을 수만 가지 생각과 감정의 빽빽한 숲속을 헤매며 살아간다. 자식의 환한 웃음소리에 피어나던 기쁨의 꽃봉오리도 사랑하는 이를 떠나보내며 가슴을 쥐어짜던 슬픔의 가시덤불도 모두가 저마다의 빛깔과 향기를 지닌 채 나라는 사람의 일생을 채워온 소중한 장식품들처럼 보였다. 그러나 세월이라는 매서운 서리가 머리카락 위에 내려앉아 그 무성하던 집착의 잎사귀들이 하나둘 떨어지고 나면 결국 남는 것은 그 모든 생명의 기운을 묵묵히 지탱해 온단 하나의 뿌리뿐이다. 그것은 어떤 비바람에도 흔들리지 않고 모진 가뭄에도 결코 마르지 않는 삶의 가장 깊은 곳에 숨겨진 불멸의 생명력이며 우리가 평생을 바깥 세상에서 그토록 찾아 헤매던 참된 고향의 모습이다. 거친 파도가 일렁이는 바다 위에서 수만 개의 물방울이 튀어오르며 각자의 높이와 빛깔을 뽐내지만 그 물방울이 다시 수면 위로 떨어지는 찰나에 그들은 더 이상 높은 것과 낮은 것, 밝은 것과 어두운 것으로 나뉘지 않는다. 오직 차갑고도 깊은 생명의 바다 그 자체가 되어버릴 뿐이다. 인간의 삶 또한 이와 같아서 젊은 날에 치열했던 경쟁과 늙어가는 육신의 고단함, 그리고 매 순간을 괴롭히던 수만 가지의 걱정거리들은 사실 저 바다 위에 잠시 피었다 사라지는 허무한 거품에 불과하다. 그 거품이 터져 다시 물로 돌아가는 것은 사라지는 것이 아니라 비좁은 껍데기를 벗어던지고 무한한 자유의 세계로 합류하는 장엄한 의식이다. 인생의 마지막 골목에서 마주하는 그 침묵의 시간은 더 이상 외롭거나 쓸쓸한 빈 방이 아니다. 그것은 온 우주의 지혜가 소리 없이 내리는 눈처럼 가슴에 소복이 쌓여가는 성스러운 가득 참의 순간이다. 밖으로 향해 있던 욕망의 눈을 감고 자신의 내면을 깊이 들여다볼 때 그곳에는 삶과 죽음이라는 거친 파도에 단 한 번도 젖지 않은 보석 같은 본질이 찬란하게 빛나고 있다. 우리는 그동안 이 빛나는 보석을 가슴에 품고서도 밖에서 깡통을 들고 구걸하던 어리석은 나그네와 같았다. 하지만 어둠이 깊어질수록 별이 선명해지듯 인생의 저녁 어스름은 역설적으로 그 보석의 빛을 가장 선명하게 드러내어 자기가 원래부터 세상 모든 것의 주인이었음을 고요히 깨닫게 해준다. 이제 그토록 무겁게 짊어지고 왔던 나라는 이름의 보찜을 내려놓을 시간이다. 내가 누구인지, 내가 무엇을 가졌는지에 대한 고집은 저물어가는 해를 붙잡으려는 부질없는 손짓과 같다. 해가 지고 달이 뜨는 것이 자연의 순리이듯 수만 가지 생각과 형체가 사라지고 오직 태초의 평온만이 남는 것은 삶이 우리에게 주는 가장 큰 선물이다. 만 가지 물줄기가 하나의 바다로 돌아가듯 흩어졌던 마음이 비로소 제자리를 찾아 안주하는 그곳이야말로 죽음도 침범할 수 없는 영원한 생명의 나라이다. 우리는 그곳에서 비로소 진정한 하나가 되어 영원히 마르지 않는 평화의 샘물로 다시 태어난다. 어스름한 새벽녘 풀잎 끝에 맺힌 영롱한 이슬 한 방울을 가만히 들여다보면 그 작은 구슬 속에 온 우주의 하늘과 구름과 바람이 고스란히 담겨 있음을 보게 된다. 해가 떠올라 대지가 따스해지면 그 이슬은 흔적도 없이 사라지는 듯 보이지만 사실 그것은 죽음이나 소멸이 아니라 가벼운 안개가 되어 하늘로 오르고 다시 무거운 구름이 되어 대지를 적시는 비로 내리는 끊임없는 여행의 한 과정일 뿐이다. 우리의 삶 또한 이와 같아서 지금 눈앞에 보이는 나의 몸과 이름이 영원할 것 같은 착각에 빠져 살아가지만 사실 우리는 거대한 생명의 흐름이라는 지도 위를 잠시
스쳐 지나가는 구름 한 조각에 불과하다. 구름이 흩어진다고 해서 하늘이 사라지는 것이 아니듯 우리의 육신이 낡아 흙으로 돌아간다고 해서 우리가 본래 가졌던 그 눈부신 생명력이 소염되는 것은 절대 아니다. 나무는 계절의 변화에 따라 수만 장의 잎사귀를 피워내고 그 잎사귀마다 제각각 다른 방향으로 햇살을 받으며 흔들린다. 어떤 잎은 가장 높은 곳에서 세상을 굽어보고 어떤 잎은 그늘진 곳에서 묵묵히 비바람을 견디지만 가을바람이 불어와 잎들이 하나둘 떨어져 뿌리 곁으로 모여들 때 그들은 더 이상 높은 잎도 낮은 잎도 아니다. 모두가 나무라는 하나의 생명을 지탱하기 위해 잠시 나타났던 고마운 손길들이었음을 깨달으며 썩어서 다시 거름이 되고 뿌리의 깊은 잠으로 스며든다. 이처럼 우리가 인생에서 겪었던 수많은 만남과 이별 그리고 그 속에서 느꼈던 애틋한 정과 시린 아픔들도 결국은 나라는 커다란 나무를 키워내기 위한 찰나의 계절일 뿐이다. 만 가지 잎사귀가 하나의 뿌리로 돌아가듯 우리의 모든 번뇌는 결국 고요한 본래의 마음이라는 자리로 돌아가기 위해 잠시 일어난 소란일 뿐이다. 세상 사람들은 자기가 가진 것을 지키기 위해 담장을 높이 쌓고 문걸쇠를 단단히 잠그며 평생을 노심초사 살아간다. 내 논에 물이 들어오는 것은 기뻐하고 남의 논이 마르는 것은 외면하며 나와 남이라는 두꺼운 벽을 세워 그 안에서 안주하려 애를 쓴다. 하지만 가뭄이 들어 강물이 마르면 그 강가에 사는 모든 생명이 한꺼번에 갈증을 느끼듯 우리는 결코 혼자서만 행복하거나 혼자서만 아플 수 없는 한 줄기 핏줄로 연결된 거대한 생명체다. 내가 내민 따뜻한 손길 하나가 결국 돌고 돌아 나의 시린 가슴을 데우는 난로가 되고 내가 내뱉은 모진 말 한마디가 결국 나의 앞길을 가로막는 돌덩이가 되는 것은 온 세상이 커다란 그물망처럼 촘촘히 엮여 있기 때문이다. 이 진리를 깨달을 때 비로소 우리는 나만을 고집하던 비좁은 감옥에서 벗어나 만물을 내 몸처럼 사랑하는 드넓은 자유의 바다로 나아갈 수 있다. 깊은 산속의 옹달샘에서 솟아난 물줄기가 자갈길을 흐를 때는 맑은 소리를 내고 진흙탕을 지날 때는 탁한 빛을 띠며 폭포가 되어 떨어질 때는 무서운 굉음을 내지른다. 하지만 그 물이 어떤 모양으로 흐르고 어떤 소리를 내든 물의 본질인 적시는 성질은 단 한순간도 변하지 않는다. 맑다고 해서 더 고귀한 것도 아니요. 탁하다고 해서 더 천한 것도 아니다. 상황에 따라 그저 잠시의 모습을 달리할 뿐 물은 언제나 그저 시원하고 촉촉한 물일 뿐이다. 우리네 인생도 이와 같아서 젊을 때의 화려함이나 늙었을 때의 초라함 혹은 성공했을 때 환이나 실패했을 때의 좌절은 모두 흐르는 물줄기가 만난 길의 생김새일 뿐이지 우리의 본 모습은 아니다. 그 어떤 거친 길을 지나왔더라도 우리의 본래 마음은 언제나 맑고 깨끗한 생명의 근원 그대로임을 잊지 말아야 한다. 결국 인생이란 수많은 갈래의 길을 돌아 다시 하나의 문으로 들어가는 장엄한 회귀의 과정이다. 그 문 앞에는 내가 평생 쌓아 올린 업적도 내가 그토록 아끼던 재물도 함께 가져갈 수 없다. 오직 그동안 세상을 얼마나 따뜻하게 품었는지 그리고 흩어진 마음을 얼마나 고요하게 하나로 모았는지에 대한 깊은 평온만이 그 문을 통과하는 유일한 열쇠가 된다. 만 갈래의 물길이 바다에 이르면 비로소 모든 소용돌이를 멈추고 거대한 수평선이 되어 평화로워지듯 우리 또한 세상 만물이 결국 하나의 뿌리에서 나와 하나의 자리로 돌아간다는 사실을 겸허히 받아들여야 한다. 그때 비로소 우리는 죽음조차도 두렵지 않은 영원히 마르지 않는 진리의 강물이 되어온 우주를 자유롭게 유영하게 될 것이다. 어두운 밤하늘을 수놓는 수만 개의 별들이 저마다의 자리에서 저마다의 밝기로 반짝이며 온 누리를 비추고 있다. 어떤 별은 푸른 빛을 띠며 차갑게 빛나고 어떤 별은 붉은 기운을 머금으며 타오르듯 존재를 알리지만 새벽이 오고 동쪽 하늘에서 거대한 태양이 고개를 들면 그 수만 개의 별빛은 단숨에 하나의 눈부신 광명 속으로 자취를 감춘다. 별이 사라진 것이 아니라
더 큰 빛의 품에 안겨 별이라는 이름의 경계를 지우고 우주 전체를 가득 채우는 근원의 빛과 한 몸이 된 것이다. 인간의 삶 또한 이와 같아서 저마다 다른 사연과 고통 속에서 별처럼 외롭게 반짝이던 영혼들이 결국은 영원한 생명의 햇살 아래로 모여들어 하나의 거대한 평화로 완성된다. 밤새도록 깊은 골짜기를 헤매던 나그네가 아침 해를 맞이하며 길을 잃었다는 공포에서 벗어나듯 만 가지의 분별이 사라진 자리에는 오직 온전한 하나라는 안도감만이 가득 차오르게 된다. 한 조각의 흙이 빚어져 밥을 담는 그릇이 되고 향기로운 꽃을 꽂는 화병이 되며 때로는 화려한 색을 입어 대궐의 지붕 위를 장식하는 기와가 되기도 한다. 그릇은 평생 천한 곳에서 땀방울을 받아낸다고 스스로를 가엾게 여기고 화병은 귀한 대접을 받는다고 우쭐거릴지도 모르지만 세월의 풍파에 깎이고 부서져 다시 원래의 흙으로 돌아가는 날에는 그 어떤 차별도 남지 않는다. 흙의 입장에서는 그릇이었을 때도 흙이었고 화병이었을 때도 변함없는 흙이었을 뿐이다. 사람들이 입고 있는 이 육신의 겉옷과 세상에서 얻은 이름표는 흙으로 빚은 그릇의 일시적인 모양과 같아서 잠시 동안의 쓰임이다 하면 본래의 자리인 대지의 품으로 돌아가 아무런 흔적도 남기지 않는다. 이 이치를 깊이 들여다보면 잘나고 못난 것에 대한 집착은 아침 안개처럼 허망하게 흩어지고 오직 변치 않는 본질의 가치만이 소중함을 깨닫게 된다. 한여름 무더위를 식혀주던 울창한 숲의 그늘도 찬바람이 부는 겨울이 오면 앙상한 가지를 드러내며 침묵 속으로 빠져든다. 무성했던 잎사귀들이 각자의 방향으로 흩날리며 차가운 땅바닥을 뒹굴 때 사람들은 그것을 떨어진 잎이라 부르며 소멸을 슬퍼하지만 나무는 알고 있다. 그 수천 장의 잎사귀들이 결국 자신의 뿌리를 덮어주는 따뜻한 이불이 되고 다시 생명의 진액이 되어 내년 봄에 튀울 새순의 강력한 힘이 될 것임을 말이다. 흩어지는 것은 다시 모이기 위함이요. 땅으로 내려가는 것은 하늘로 다시 솟아오르기 위한 장엄한 준비다. 인생의 구비마다 만났던 수많은 인연과 사건들이 마치 제각각 떨어진 낙엽처럼 의미 없이 흩어져 있는 것 같아도 그것들은 모두 생명이라는 큰 나무를 완성하기 위해 반드시 필요했던 하나의 거대한 과정이었을 뿐이다. 비단 한 필 안에는 수만 가닥의 실이 정교하게 얽히고 설켜 아름다운 무늬를 만들어낸다. 붉은 실은 화려한 꽃이 되고 초록 실은 싱그러운 잎사귀가 되어 눈을 즐겁게 하지만 그 무늬를 한 올 한 올 풀어 헤쳐보면 결국 남는 것은 가느다란 한 가닥의 실뿐이다. 무늬는 실이 만들어낸 잠시의 환상일 뿐 실의 성질을 조금도 바꾸지는 못한다. 세상 모든 만물 또한 이 비단의 무늬와 같아서 산과 강, 사람과 짐승, 기쁨과 슬픔이라는 이름으로 각기 다른 무늬를 그리고 있지만 그 이면을 들여다보면 모두가 동일한 우주의 숨결로 짜인 하나의 작품이다. 너와 내가 다르다는 날카로운 분별의 칼날을 내려놓고 이 거대한 비단의 온전함을 통찰할 때 비로소 세상은 고통스러운 경쟁의 장이 아닌 성스러운 축제의 장으로 변모하게 된다. 깊은 밤, 고요한 방 한가운데 켜진 촛불 하나가 하얀 벽면에 수많은 그림자를 만들어낸다. 바람이 불면 그림자는 괴상하게 커졌다가 작아지기도 하고 때로는 무서운 짐승의 형상을 하며 사람의 마음을 어지럽힌다. 하지만 그림자가 아무리 기괴하고 변화무쌍할지라도 그것은 오직 촛불이라는 하나의 빛의 의지에서만 존재할 수 있는 허상이다. 촛불을 끄면 그림자는 그 즉시 자취를 감추며 그곳에는 본래부터 존재했던 깊고 고요한 어둠만이 남는다. 사람이 삶에서 겪는 수만 가지 걱정과 죽음에 대한 두려움은 마음이라는 촛불이 빚어낸 환영의 그림자와 같다. 그 그림자의 모양에 일희일비하며 매달릴 것이 아니라 그 그림자를 있게 한 근원의 마음을 가만히 응시해야 한다. 만 갈래의 그림자가 하나의 빛으로 수렴되듯 모든 번뇌는 결국 깨달음의 불꽃 안에서 하얗게 재가 되어 사라질 운명이다. 티 없이 맑게 닦인 커다란 거울 하나가 세상의 한복판에 우뚝 서 있다고 그려본다.
그 거울 앞을 화려한 비단 옷을 입은 귀한 손님이 지나가면 거울 속에는 눈부신 아름다움이 가득 차고, 남루한 누더기를 걸친 고단한 길손이 지나가면 거울은 그 슬픈 그림자를 고스란히 담아낸다. 때로는 붉은 꽃이 머물다 가고, 때로는 검은 먹구름이 그 앞을 가로막아 거울 속 세상을 어둡게 칠해버리기도 한다. 하지만 정작 거울 그 자체는 꽃이 왔다고 해서 붉게 물드는 법이 없으며, 먹구름이 덮였다고 해서 조금이라도 더러워지거나 어두워지는 법이 없다. 비단옷의 화려함도 길손의 초라함도 그저 거울 위를 잠시 스쳐 지나가는 환영의 잔상일 뿐, 거울의 맑고 투명한 본질은 단 한 번도 흔들리거나 변한 적이 없다. 사람의 마음 또한 이 거울과 같아서 평생을 마주해온 수만 가지 사건과 감정들이 마음이라는 거울 위를 어지럽게 오갔을 뿐, 정작 그 마음의 뿌리 깊은 바탕은 단 한순간도 오염된 적이 없는 깨끗한 평화 그 자체다. 깊은 밤, 고요한 들판을 가로지르며 들려오는 바람 소리는 어디에서 왔다가 어디로 사라지는 것인지 알 길이 없다. 거친 절벽을 때릴 때는 무서운 호랑이의 울음소리가 되었다가, 대나무 숲을 부드럽게 빗질할 때는 어머니의 차장가처럼 나직한 속삭임이 된다. 소리만 들으면 세상에는 수천 수만 종류의 바람이 존재하는 것 같지만, 사실 그 모든 소리의 정체는 보이지 않는 하나의 공기가 지형과 지물을 만나 잠시 만들어낸 짧은 노래일 뿐이다. 바람이 잦아들면 호랑이 울음소리도 자장가 소리도 감쪽같이 사라지고, 오직 원래부터 그 자리에 있었던 깊고 아늑한 침묵만이 다시 세상을 덮는다. 우리가 삶 속에서 겪는 소란스러운 말들과 시끄러운 다툼들, 그리고 가슴을 울리던 격정적인 환희 또한 이 바람 소리와 같아서 인연의 언덕을 넘어가면 결국은 본래의 정적 속으로 소리 없이 찾아들게 된다. 만 가지 소리가 하나의 침묵으로 돌아가는 이 거대한 흐름을 이해할 때 비로소 마음의 귀는 세상의 잡음에서 벗어나 영원한 평온의 선율을 듣게 된다. 어둠이 깊게 깔린 밤하늘에 둥근 달이 떠오르면 그 달빛은 세상의 모든 물 위로 골고루 내려앉는다. 커다란 호수에는 호수만큼 큰 달이 담기고, 길가의 고인 작은 웅덩이에는 웅덩이만큼 작은 달이 맺힌다. 흐르는 시냇물 위에는 수만 조각으로 부서진 달빛이 은하수처럼 흐르고, 장독대 위 정화수 한 그릇 속에는 정갈하게 정돈된 달이 조용히 앉아있다. 보는 사람들은 달이 수천 개로 나뉘었다고 말하며 각자의 달이 더 밝다고 다투기도 하지만, 하늘을 올려다보면 오직 단 하나의 달이 변함없는 모습으로 온 천지를 비추고 있을 뿐이다. 물속의 달은 물이 흔들리면 같이 흔들리고 물이 마르면 사라지지만, 하늘의 진짜 달은 물의 상태에 아무런 영향을 받지 않는다. 우리가 집착해온 나라는 존재 역시 물속에 비친 달 그림자와 같아서 세월의 물결에 따라 늙고 병들며 흔들리지만, 우리 내면의 진짜 자아는 하늘의 달처럼 단 한 번도 이지러지거나 사라진 적이 없는 영원한 온전함이다. 대장장이가 달구어진 쇠를 두드려 때로는 날카로운 칼을 만들고, 때로는 밭을 가는 보습을 만들며, 때로는 대문을 지키는 튼튼한 자물쇠를 만든다. 칼은 사람을 상하게 할 수도 있고, 보습은 생명을 살리는 곡식을 가꾸며, 자물쇠는 소중한 것을 지키는 역할을 하지만, 그 모든 것들을 다시 뜨거운 용광로 속에 집어넣으면 칼도 보습도 자물쇠도 이름과 모양을 잃고 오직 붉게 타오르는 쇳물이라는 하나의 본성으로 돌아간다. 칼이었을 때의 날카로움도 자물쇠였을 때의 단단함도 결국 쇳물이 잠시 머물렀던 임시의 옷에 불과했던 것이다. 인생이라는 거대한 용광로 앞에서 우리가 가졌던 지위와 명예, 그리고 옳고 그름에 대한 치열한 고집들은 결국 뜨거운 진리의 열기 앞에 녹아내릴 한 조각 쇠붙이와 같다. 만 가지 모양이 하나의 쇳물로 돌아가듯 우리의 삶도 결국 모든 구분을 내려놓고 우주의 근원적 생명이라는 커다란 하나로 합쳐지게 된다. 길을 잃고 헤매는 나그네가 하룻밤 묵어갈 집을 찾아 천리길을 걸어왔지만, 알고 보니 자기가
평생 찾아 헤매던 그 집이 바로 지금 딛고 서 있는 자신의 발바닥 밑이었음을 깨닫는 순간이 있다. 밖으로 눈을 돌려 수만 리 길을 방황할 때는 세상이 끝없는 고통의 바다처럼 보였으나 마음의 눈을 안으로 돌려 본래의 자리를 확인하니 그곳이 바로 성스러운 평화의 궁전이었음을 알게 되는 것이다. 흩어진 마음을 하나로 모은다는 것은 없던 것을 새로 만드는 것이 아니라 사방으로 흩뿌려졌던 시선을 거두어 원래의 고향으로 돌아오는 일이다. 만 가지 물줄기가 바다를 향해 쉼없이 달려가는 이유는 바다가 그들의 시작이자 끝이기 때문이듯 우리 또한 인생의 마지막 고비에서 모든 인연의 끈을 놓고 고요히 본래의 나에게로 돌아가야 한다. 그곳에는 더 이상의 갈증도 더 이상의 배고픔도 없는 영원한 만족만이 보석처럼 빛나고 있다. 황금을 녹여 만든 수천 개의 장신구가 화려한 진열대 위에서 저마다의 자태를 뽐내고 있다. 손가락에 끼우는 가락지는 가락지대로, 팔목을 감싸는 팔찌는 팔찌대로, 목에 걸린 목걸이는 목걸이대로 각자의 이름과 모양을 가지고 세상 사람들의 눈길을 사로잡는다. 가락지는 자기가 가장 둥글고 예쁘다며 뽐내고, 목걸이는 자기가 가장 길고 화려하다며 어깨를 으쓱일지도 모른다. 그러나 그들을 모두 뜨거운 화로 속 용광로에 한꺼번에 던져 넣으면 가락지라는 이름도 팔찌라는 이름도 순식간에 녹아내려 자취를 감춘다. 그곳에는 오직 뜨겁게 타오르는 눈부신 노란 금덩어리라는 하나의 본질만이 남게 된다. 우리가 세상에 태어나 얻은 직업, 재산, 명예라는 이름표들도 사실은 금으로 만든 장신구의 모양과 같아서 삶이라는 긴 여정의 끝에서 마주하는 진리의 불꽃 앞에서는 아무런 의미도 갖지 못하는 찰나의 이름일 뿐이다. 우리는 원래부터 그 무엇으로도 나뉠 수 없는 눈부신 금덩어리 그 자체였음을 깨닫는 것이야말로 흩어진 마음을 하나로 모으는 시작이다. 한겨울 매서운 추위에 꽁꽁 얼어붙은 얼음 조각이 시냇가에 널려 있다. 어떤 얼음은 날카로운 칼날처럼 뾰족하고 어떤 얼음은 둥근 호박처럼 뭉글뭉글하며 어떤 얼음은 바닥에 납작하게 붙어 숨을 죽이고 있다. 사람들은 그 모양을 보고 칼날 같다느니 호박 같다느니 하며 수많은 이름을 붙이고 평가를 내리지만 따스한 봄볕이 내려와 그들을 어루만지면 그 모든 단단한 모양들은 흔적도 없이 녹아 투명한 물이 되어 흐른다. 얼음이었을 때의 날카로움도 둥그스름함도 결국은 물이 잠시 추위라는 인연을 만나 입었던 단단한 옷이었을 뿐이다. 우리의 거친 성격이나 남에게 받았던 마음의 상처, 그리고 평생을 괴롭혀온 고집스러운 생각들도 사실은 마음의 계절이 잠시 겨울을 지나며 얼어붙은 얼음 조각에 불과하다. 지혜라는 따뜻한 햇살이 비치면 그 모든 마음의 응어리들은 녹아내려 본래의 맑고 부드러운 생명의 물결로 돌아가 하나로 합쳐지게 된다. 드넓은 벌판에 홀로 서 있는 커다란 느티나무 한 그루가 수만 개의 잎사귀를 매달고 바람에 몸을 흔든다. 동쪽으로 뻗은 가지의 잎사귀는 아침 햇살을 먼저 받으며 기뻐하고, 서쪽 그늘진 곳의 잎사귀는 늦게까지 어둠 속에 머물며 외로워할지도 모른다. 높은 곳의 잎사귀는 세상을 다 가진 듯 기세등등하고, 발치에 가까운 잎사귀는 지나가는 짐승의 발에 치일까 노심초사하며 하루를 보낸다. 하지만 그 수만 개의 잎사귀가 빨아들이는 공기와 햇살은 결국 하나의 줄기를 타고 내려가 나무 전체의 뿌리를 살찌우는 영양분이 된다. 잎사귀 하나하나가 제각각 살아가고 있는 것 같아도 사실 그들은 나무라는 커다란 생명체와 단 한순간도 떨어져 본 적이 없는 하나의 몸이다. 우리가 이웃의 아픔에 눈물 짓고 누군가의 성공에 진심으로 손뼉을 칠 수 있는 이유는 우리 모두가 우주라는 거대한 나무에 매달린 한 뿌리의 잎사귀이기 때문이다. 나만 잘 살겠다고 옆의 잎사귀를 갉아먹는 것은 결국 자신의 뿌리를 병들게 하는 어리석은 짓임을 잊지 말아야 한다. 깊은 산속 고요한 암자 뒷마당에 놓인 수백 개의 장독마다 어젯밤 내린 빗물이 가득 고여 있다. 구름이 걷히고 밤하늘에 밝은 달이 떠오르면 그 수백 개의 장독 안에는
저마다 하나씩 작은 달이 내려와 앉는다. 어떤 장독의 달은 맑고 깨끗하게 빛나고 어떤 장독의 달은 흙탕물이 섞여 흐릿하게 보이며 어떤 장독은 깨진 틈으로 물이 새어 달 그림자가 일렁인다. 그 사람들은 깨진 장독의 달을 보며 안타까워하고 맑은 물속의 달을 보며 감탄하지만 고개를 들어 하늘을 보면 그곳에는 오직 단 하나의 진짜 달만이 고요하게 세상을 내려다보고 있을 뿐이다. 장독 속의 달은 수백 개로 나뉘어 있어도 그것은 모두 하늘에 있는 하나의 달이 비친 허상에 불과하다. 우리의 마음속에 깃든 수많은 생각과 감정들도 이와 같아서 마음이라는 그릇의 상태에 따라 좋고 나쁘게 보일 뿐이지 우리의 본 모습인 본래의 광명은 하늘의 달처럼 단 한 번도 나뉘거나 더러워진 적이 없다. 배틀 앞에 앉은 찍공이 수천 가닥의 가느다란 실을 엮어 한 필의 비단을 짠다. 가로로 지나는 실과 세로로 엮이는 실이 수없이 교차하며 화려한 꽃무늬를 만들고 산천초목의 풍경을 그려내지만 그 비단을 가만히 뜯어보면 결국 남는 것은 흰 실뭉치뿐이다. 화려한 무늬의 마음을 빼앗겨 실의 존재를 잊어버리는 순간 우리는 삶의 겉모양에 휘둘리게 되지만 그 무늬를 지탱하는 실한 가닥의 근원을 통찰하는 순간 세상의 모든 소란으로부터 자유로워진다. 만 가지 무늬가 결국 하나의 실에서 나오듯 우리가 겪는 천만 가지의 인연과 사건들은 모두 마음이라는 배틀이 짜낸 잠시의 풍경일 뿐이다. 인생의 황혼에서 우리가 해야 할 일은 더 화려한 무늬를 그리려 애쓰는 것이 아니라 그 모든 무늬를 내려놓고 본래의 포근하고 순수한 비단의 결로 돌아가 평온을 찾는 일이다. 흩어진 실타래가 하나의 옷감이 되어 우리를 따뜻하게 감싸듯 마음을 하나로 모을 때 비로소 우리는 우주 전체와 포근하게 연결되는 참된 안식을 얻게 된다. 들판을 가로지르는 수만 갈래의 바람이 제각기 다른 목소리로 울부짖으며 세상을 지나간다. 어떤 바람은 가시나무 분별을 지나며 날카로운 비명을 지르고 어떤 바람은 잔잔한 호수를 스치며 비단결 같은 속삭임을 남긴다. 사람들은 그 소리를 듣고 무서운 바람이라느니 부드러운 바람이라느니 하며 이름을 붙이지만 사실 그 모든 소리는 보이지 않는 하나의 공기가 대지의 굴곡을 만나 잠시 빚어낸 짧은 인연일 뿐이다. 바람이 찾아들고 나면 날카로운 비명도 감미로운 속삭임도 흔적 없이 사라지고 오직 태초부터 그 자리에 있었던 거대하고 깊은 침묵만이 다시 세상을 덮는다. 우리가 평생 가슴에 품고 살았던 수만 가지의 감정과 말들, 그리고 세상을 향한 치열한 외침들도 결국은 이 바람 소리와 같아서 인연의 언덕을 다 넘어가면 결국은 본래의 고요함이라는 커다란 바다로 소리 없이 스며들게 된다. 대장장이가 뻘겋게 달구어진 쇠를 두드려 때로는 날카로운 칼을 만들고 때로는 밭을 가는 보습을 만들며 때로는 대문을 지키는 튼튼한 자물쇠를 만든다. 칼은 사람을 상하게 할 수도 있고 보습은 생명을 살리는 곡식을 가꾸며 자물쇠는 소중한 것을 지키는 역할을 하지만 그 모든 것들을 다시 뜨거운 용광로 속에 집어넣으면 칼도 보습도 자물쇠도 그 이름과 모양을 잃고 오직 붉게 흐르는 쇳물이라는 하나의 본성으로 돌아간다. 칼이었을 때의 서슬 퍼런 날카로움도 자물쇠였을 때의 완고한 단단함도 결국 쇳물이 잠시 인연을 만나 입었던 임시의 옷에 불과했던 것이다. 인생이라는 거대한 용광로 앞에서 우리가 가졌던 지위와 명예, 그리고 옳고 그름에 대한 처절한 고집들은 결국 뜨거운 진리의 열기 앞에 녹아내릴 한 조각 쇠붙이와 같다. 만 가지 모양이 결국 하나의 쇳물로 돌아가듯 우리의 삶도 모든 구분을 내려놓고 우주의 근원적 생명이라는 커다란 하나로 합쳐지게 된다. 깊은 밤, 고요한 강물 위에 수만 개의 달 그림자가 일렁이고 있다. 강물이 거세게 흐르는 곳에서는 달이 수천 조각으로 부서져 산산이 흩어지고 물이 고여 정지한 곳에서는 달이 온전하고 둥근 모습으로 정좌하고 있다. 사람들은 부서진 달을 보며 안타까워하고 온전한 달을 보며 기뻐하지만 고개를 들어 저 높은 밤하늘을 올려다보면
오직 단 하나의 진짜 달만이 변함없는 빛으로 온 천지를 비추고 있을 뿐이다. 물속의 달은 물의 상태에 따라 모양이 변하고 물이 마르면 사라져버리지만 하늘의 진짜 달은 땅 위의 물이 어떠하든 아무런 영향을 받지 않는다. 우리가 집착해온 나라는 존재와 그나가 겪는 수많은 부침 역시 물속에 비친 달 그림자와 같아서 세월의 물결에 따라 흔들리고 사라지지만 우리 내면의 진짜 자아는 하늘의 달처럼 단 한 번도 이지러진 적이 없는 영원한 온전함이다. 배틀 앞에 앉은 cik공이 수천 가닥의 가느다란 실을 엮어 한 필의 비단을 짠다. 가로로 지나는 실과 세로로 엮이는 실이 수없이 교차하며 화려한 꽃무늬를 만들고 산천초목의 풍경을 그려내지만 그 비단을 가만히 풀어 헤쳐보면 결국 남는 것은 가느다란 실뭉치뿐이다. 화려한 무늬의 마음을 빼앗겨 실의 존재를 잊어버리는 순간 우리는 삶의 겉모양에 휘둘리게 되지만 그 무늬를 지탱하는 실한 가닥의 근원을 통찰하는 순간 세상의 모든 소란으로부터 자유로워진다. 만 가지 무늬가 결국 하나의 실에서 나오듯 우리가 겪는 천만 가지의 인연과 사건들은 모두 마음이라는 배틀이 짜낸 잠시의 풍경일 뿐이다. 인생의 황혼에서 우리가 해야 할 일은 더 화려한 무늬를 그리려 애쓰는 것이 아니라 그 모든 무늬를 내려놓고 본래의 포근하고 순수한 비단의 결로 돌아가 평온을 찾는 일이다. 흩어진 실타래가 하나의 옷감이 되어 우리를 따뜻하게 감싸듯 마음을 하나로 모을 때 비로소 우리는 우주 전체와 포근하게 연결되는 참된 안식을 얻게 된다. 광활한 대지 위에 수만 개의 씨앗이 바람을 타고 날아가 제각기 다른 자리에 내려앉는다. 어떤 씨앗은 비옥한 토양을 만나 화려한 꽃을 피우고 어떤 씨앗은 척박한 바위 틈에서 겨우 목숨을 부지하며 뒤틀린 가지를 뻗어낸다. 꽃은 자신의 향기를 뽐내며 바위 틈의 나무를 가엾게 여기고 나무는 꽃의 짧은 생을 비웃으며 자신의 강인함을 자랑할지도 모른다. 그러나 그들이 어떤 모양으로 피어났든 결국 그들의 생명을 지탱하는 것은 저 깊은 땅 속의 하나의 대지이며 머리 위를 비추는 단 하나의 햇살이다. 계절이 바뀌어 꽃이 지고 나무가 쓰러지면 그들은 모두 자신의 이름을 버리고 본래의 흙으로 돌아가 아무런 구별 없이 섞이게 된다. 우리가 인생에서 겪는 수만 가지의 차별과 위아래의 구분은 사실 씨앗이 잠시 뿌리 내린 땅의 겉모양에 따른 착각일 뿐, 그 본질은 언제나 하나의 생명력으로 연결된 거대한 전체의 일부일 뿐이다. 고요한 산사에서 울려 퍼지는 거대한 범종 소리는 한 번의 두드림으로 시작되지만 그 울림은 수만 갈래의 파동이 되어 산을 넘고 강을 건너 멀리 퍼져나간다. 가까운 곳에서는 귀를 멍하게 할 만큼 크게 들리고 먼 곳에서는 들릴 듯 말 듯 애잔한 여운으로 남는다. 듣는 이의 마음 상태에 따라 그 소리는 누군가에게는 구원의 노래가 되고 누군가에게는 가슴을 저미는 슬픔의 종소리가 되기도 한다. 그러나 그 수만 가지의 파동과 느낌을 거슬러 올라가면 결국 그 모든 소리의 시작점은 쇳덩이가 매를 맞으며 내뱉은 단 하나의 울림일 뿐이다. 소리가 제 아무리 멀리 퍼져나간들 결국은 공기 속으로 찾아들어 태초의 영원한 정적 속으로 돌아가듯 사람의 일생 동안 쏟아져 나온 수만 마디의 말과 생각들도 결국은 침묵이라는 하나의 고향으로 돌아갈 준비를 하는 짧은 여행에 불과하다. 세상의 모든 강물은 저마다의 이름을 가지고 수만 리길을 굽이쳐 흐른다. 좁은 협곡을 지날 때는 사나운 맹수처럼 소리를 지르고 넓은 평야를 지날 때는 거울처럼 고요한 얼굴로 하늘을 담아낸다. 사람들은 강물의 이름에 따라 급류라 부르기도 하고 평수라 부르기도 하지만 그 물줄기들이 거대한 바다의 입구에 도착하는 순간 그 모든 이름은 일제히 지워진다. 바다에 들어선 물은 더 이상 산골짜기의 물도 아니요 진흙탕의 물도 아니다. 오직 쉼없이 출렁이는 푸른 생명의 바다 그 자체가 될 뿐이다. 우리의 삶이 고단했든 화려했든 혹은 깨끗했든 더러웠든 간에 인생의 마지막 수평선 너머에서 기다리는 것은
그 모든 허물을 덮어주는 절대적인 포용의 세계다. 만 가지 물줄기가 하나의 바다로 돌아가듯 흩어졌던 우리의 마음도 결국은 나라는 좁은 틀을 벗어나 우주라는 커다란 하나로 돌아가 안식을 얻게 된다. 배틀 위에서 쉴 새 없이 움직이는 북이 실타래를 가로지르며 복잡한 무늬를 짜낸다. 붉은 실과 푸른 실이 엉키며 아름다운 새를 그리기도 하고 모진 비바람을 그리기도 하지만 그 모든 무늬는 결국 한 가닥의 실이 지나간 발자국일 뿐이다. 무늬가 화려하다고 해서 실의 본질이 변하는 것도 아니요. 무늬가 엉망이라고 해서 실이 끊어지는 것도 아니다. 우리는 평생 자기가 그려온 인생의 무늬가 남보다 못하다며 괴로워하고 그 무늬를 더 예쁘게 고치려 애를 쓰며 살아왔다. 하지만 잠시 눈을 감고 그 무늬를 지탱하는 마음의 실을 가만히 만져보면 그곳에는 어떤 무늬에도 물들지 않은 태초의 순수함이 그대로 살아 숨쉬고 있음을 알게 된다. 만 가지 무늬를 지우고 단 하나의 실로 돌아가는 그 찰나의 깨달음이 우리를 평생의 번뇌로부터 단번에 해방해주는 진정한 자유의 열쇠가 된다. 깊은 밤 잠자리에 든 사람이 수만 가지 꿈을 꾸며온 세상을 돌아다닌다. 꿈속에서는 거대한 대궐의 주인이 되어 호령하기도 하고 때로는 맹수에게 쫓기며 가슴을 졸이는 도망자가 되어 식은땀을 흘리기도 한다. 꿈 안에서의 기쁨은 하늘을 찌를 듯 생생하고 그 안에서의 공포는 심장을 멈추게 할 만큼 절실하지만 아침 햇살이 창가를 비추어 눈을 뜨는 찰나에 그 모든 파란만장한 사연들은 흔적도 없이 사라진다. 수만 리 길을 달렸던 다리도 천하를 가졌던 두 손도 결국은 고요한 침대 위에 누워있던 단 하나의 몸이 만들어낸 짧은 환상이었음을 깨닫게 된다. 우리의 인생 또한 이와 같아서 평생을 나라는 무대 위에서 울고 웃으며 쌓아온 수만 가지 사연들은 사실 본래의 마음이라는 침대 위에서 잠시 꾼 어지러운 꿈에 불과하다. 만 가지 꿈의 조각들이 깨어남과 동시에 하나의 정막으로 돌아가듯 삶의 모든 번뇌는 깨달음의 아침 앞에서 본래의 고요한 자리로 회귀하게 된다. 어두운 밤거리를 밝히는 수천 개의 등불이 제각기 다른 모양의 갓을 쓰고 서 있다. 어떤 등불은 붉은 비단갓을 써서 화사한 빛을 내뿜고 어떤 등불은 낡은 종이갓 사이로 처량한 빛을 흘리며 어떤 등불은 정교한 조각 사이로 기이한 무늬를 그려낸다. 사람들은 겉모양을 보고 아름다운 등불이라거나 초라한 등불이라며 손가락질하지만 그 갓들을 하나씩 벗겨내면 그 속에 담긴 것은 똑같이 뜨겁고 환한 하나의 불꽃일 뿐이다. 갓의 모양이 빛의 색깔을 잠시 바꿀 수는 있어도 불꽃의 본질인 뜨거움과 밝음은 단 한 번도 나뉜 적이 없다. 우리가 세상에서 입고 있는 육신이라는 옷과 성격이라는 갓도 이와 같아서 겉으로 보기에는 수만 갈래로 달라 보이지만 그 중심에서 타오르는 생명의 빛은 온 우주의 단 하나뿐인 성스러운 근원이다. 만 가지 등불이 결국 하나의 빛으로 통하듯 우리 모두는 각자의 가면을 벗는 순간 거대한 광명의 바다에서 다시 만나게 된다. 드넓은 들판에 자라나는 수만 종류의 식물들이 저마다의 맛과 향기를 지니고 땅 위로 솟아오른다. 인삼은 귀한 약초가 되어 사람들의 대접을 받고 독초는 사람을 해치는 치명적인 기운을 머금으며 이름 없는 자풀은 짐승의 발길에 짓밟히며 모진 생명을 이어간다. 인삼의 달콤함과 독초의 쓸개 같은 쓴맛은 하늘과 땅만큼이나 차이가 나 보이지만 그들을 키워낸 땅 속의 흙은 인삼에게만 단맛을 주고 독초에게만 쓴맛을 준 적이 없다. 흙은 오직 무색무취한 하나의 생명수만을 공급할 뿐이며 그것을 받아들여 서로 다른 맛을 낸 것은 식물 각자가 가진 인연의 결일 뿐이다. 만 가지 맛의 근원이 결국 무색무취한 하나의 대지에 뿌리를 두고 있듯 세상의 선과 악, 기쁨과 고통 또한 마음이라는 토양 위에서 피어난 찰나의 열매들이다. 그 열매의 맛에 취하거나 괴로워하기보다 그 모든 것을 묵묵히 길러내는 근원의 평정심을 회복하는 것이야말로 진정한 안식으로 가는 길이다. 하얀 백지 위에 화가가 수만 가지 형상을 그려 넣는다.
때로는 웅장한 폭포를 그려 시원한 물소리를 내는 듯하고, 때로는 불타는 전장을 그려 피비린내 나는 비극을 묘사하기도 한다. 그림 속의 폭포는 종이를 적시지 못하고, 그림 속의 불길은 종이를 한 줌도 태우지 못한다. 그림이 아무리 화려하거나 처참할지라도 그림을 지우고 나면 그곳에는 원래부터 있었던 깨끗하고 평온한 하얀 종이만이 남을 뿐이다. 우리가 일생 동안 마음이라는 도화지에 그려온 수만 가지 성취와 실패의 기록들도 사실은 이 그림과 같아서 바탕이 되는 본래의 성품에는 단 한 줄의 얼룩도 남기지 못한다. 만 가지 그림이 결국 하나의 백지 위에서 일어난 장난임을 깨닫는 순간, 우리는 자신이 그려온 초라한 그림에 절망할 이유도 화려한 그림에 오만할 이유도 없음을 알게 된다. 모든 그림을 내려놓고 본래의 눈부신 여백으로 돌아가는 그곳에 영원한 평화가 깃들어 있다. 거대한 바다 위에는 수만 갈래의 물결이 끊임없이 일렁이며 제각각의 모양을 뽐내고 있다. 어떤 물결은 성난 사자처럼 포효하며 높은 바위를 때리고, 어떤 물결은 비단결처럼 부드럽게 모래사장을 어루만진다. 그 사람들은 그 높이와 세기를 보고 무서운 파도라느니 잔잔한 물결이라느니 이름을 붙여 부르지만, 정작 바다의 깊은 품 안에서는 그 모든 것들이 오직 시원하고 푸른 물이라는 하나의 존재일 뿐이다. 물결이 솟구칠 때는 잠시 제 이름을 가진 듯 보이나, 다시 수면 아래로 몸을 낮추는 순간 그들은 모든 경계를 지우고 거대한 바다의 일부로 되돌아간다. 이처럼 평생을 나라고 주장하며 세운 수만 가지의 고집과 차별들은 바다 위에 잠시 피었다 사라지는 하얀 거품과 같다. 거품이 터지는 것을 사라짐이라 슬퍼할 필요가 없는 것은 그것이 소멸하는 것이 아니라 더 넓고 깊은 생명의 고향으로 합류하는 장엄한 축제이기 때문이다. 둥근 항아리 속에 담긴 공간과 사각진 상자 안에 갇힌 공간, 그리고 저 드넓은 들판을 채우고 있는 공간은 겉으로 보기에는 그릇의 모양을 닮아 서로 다른 것처럼 보인다. 항아리 속의 공기는 자기가 둥글다고 믿고, 상자 속의 공기는 자기가 뭐가 낫다고 생각하며 서로를 낯설어 할지도 모른다. 그러나 그 단단한 껍데기들이 부서지는 찰나에 그들은 비로소 자기가 원래부터 이 우주를 가득 채우고 있던 하나의 숨결이었음을 깨닫게 된다. 그 사람들은 육신이라는 항아리와 성격이라는 상자에 갇혀 나의 자리와 너의 자리를 나누며 평생을 벽을 쌓고 살아가지만, 마음의 눈을 뜨고 보면 그 모든 벽은 아침 안개처럼 실체가 없는 허상일 뿐이다. 만 가지 공간이 결국 하나의 허공으로 통하듯 흩어진 마음이 경계를 허물고 태초에 비어 있음으로 돌아갈 때 비로소 모든 존재는 진정한 자유를 얻게 된다. 방 안에서 피어오른 향기가 바람을 타고 거실로 흐르고 열린 문틈을 지나 마당 끝까지 번져나간다. 동쪽으로 흐른 향기는 꽃향기와 섞이고 서쪽으로 흐른 향기는 흙냄새와 어우러지며 저마다 다른 빛깔의 향기로 세상의 존재를 알린다. 하지만 그 향기들을 끝까지 추적해 올라가 보면 결국 그 모든 시작은 화로 위에서 조용히 타오르던 단 한 점의 향덩어리였음을 알게 된다. 흩어진 향기가 다시 모일 수는 없으나 그 근원은 단 하나이듯 온 세상에 흩어져 제각각의 삶을 살아가는 수만 가지 생명들도 그 내면을 깊이 들여다보면 동일한 우주의 온기를 나누어 가진 한 형제요, 한 몸이다. 만 가지 향기가 하나의 연기에서 나오듯 세상의 모든 생각과 행동은 결국 본래의 마음이라는 하나의 샘터에서 길어올린 물줄기일 뿐이다. 깊은 골짜기에서 내뱉은 외침이 건너편 산등성이에 부딪혀 수만 갈래의 메아리가 되어 돌아온다. 메아리는 바위에 부딪히면 날카로운 소리가 되고, 숲을 지나면 부드러운 울림이 되어온 산천을 어지럽게 뒤덮는다. 귀를 기울여 그 소리들을 듣고 있노라면 세상에 수많은 목소리가 가득 차 있는 것 같지만, 소리의 발원지를 찾아가 보면 그곳에는 오직 침묵의 목소리를 내뱉은 한 사람의 숨소리만이 고요하게 남아있다. 인생에서 마주하는 수많은 칭찬과 비난, 그리고 가슴을 울리던 수만 가지의 소문들도 사실은
자기 마음이 세상이라는 벽에 부딪혀 되돌아온 허망한 울림일 뿐이다. 만 가지 메아리가 하나의 목소리로 수렴되듯 모든 소란을 잠재우고 본래의 고요로 돌아가는 순간 생명은 비로소 자기 삶의 진정한 주인이 된다. 긴 여정을 마친 나그네가 마침내 태초의 문 앞에 서서 자기가 평생 짊어지고 왔던 낡은 배낭을 바닥에 내려놓는다. 그 배낭 속에는 젊은 날의 뜨거웠던 욕망과 중년에 치열했던 고뇌, 그리고 노년에 이르러서야 겨우 손에 쥐었던 소소한 기쁨의 조각들이 뒤섞여 무거운 무게를 더하고 있었다. 그러나 문을 여는 순간 방 안에서 쏟아져 나오는 눈부신 근원의 빛 앞에서 그토록 소중하게 여겼던 배낭 속의 내용물들은 순식간에 의미를 잃고 투명하게 변해버린다. 나그네가 그토록 애타게 찾아 헤매던 보물은 배낭 속에 있었던 것이 아니라 배낭을 내려놓는 순간 비로소 가벼워진 자신의 두 어깨와 그 어깨를 감싸 안는 고요한 공기 속에 이미 존재하고 있었기 때문이다. 만 가지 물건이 든 배낭을 비우고 오직 빈손으로 돌아가는 이 마지막 뒷모습이야말로 온 우주와 다시 하나로 합쳐지는 가장 장엄한 회귀의 의식이다. 겨울숲의 모든 나무가 잎을 떨구고 침묵에 잠길 때 숲은 비로소 하나의 커다란 생명으로 거듭난다. 여름 내 우거졌던 수만 장의 잎사귀들이 각자의 초록빛을 뽐낼 때는 서로가 남남인 듯 보였으나 앙상한 가지만 남은 겨울산에서 나무들은 땅 밑으로 뻗은 뿌리들이 서로의 팔짱을 꽉 끼고 있음을 비로소 확인하게 된다. 눈보라가 몰아칠수록 나무들은 각자의 슬픔을 따로 울지 않고 산 전체가 내지르는 하나의 커다란 통곡의 선율이 되어 시련을 견뎌낸다. 흩어졌던 수만 가지의 생명 기운이 다시 뿌리라는 하나의 안식처로 모여들어 긴 잠을 자는 동안 숲은 죽어가는 것이 아니라 내년 봄에 피워낼 더 거대한 생명의 합창을 준비하는 중이다. 우리의 삶도 이와 같아서 인생의 겨울에 마주하는 고독과 침묵은 소외가 아니라 세상 만물과 가장 깊은 곳에서 단단하게 연결되는 성스러운 만남의 시간이다. 밤하늘을 수놓았던 수만 갈래의 별빛이 아침 햇살 한 줄기에 자취를 감추는 것은 별이 죽었기 때문이 아니라 더 거대한 광명의 품에 안겨 별이라는 좁은 경계를 지웠기 때문이다. 사람들은 별이 보이지 않는다고 슬퍼하지만 정작 별의 입장에서는 차가운 우주 공간에 홀로 떨어져 반짝여야 했던 외로운 투쟁을 끝내고 온 세상을 고루 비추는 따스한 햇살의 일부가 된 것이니 이보다 더 큰 축복은 없다. 우리가 나라는 이름의 작은 별빛으로 살아가며 겪었던 수만 가지의 차별과 경쟁은 결국 본래의 태양으로 돌아가는 순간 아무런 흔적도 남기지 않고 하얗게 녹아내린다. 만 가지 빛이 하나의 태양으로 귀결되듯 우리의 모든 개별적인 고통은 우주적인 평화라는 커다란 용광로 속에서 비로소 완전한 평온으로 거듭나게 된다. 이제 수만 갈래로 흩어졌던 마음의 물줄기가 거대한 바다의 입구에서 모든 소란을 멈추고 고요히 수평선을 그린다. 강물이었을 때의 급박함도, 폭포였을 때의 두려움도, 진흙탕을 지날 때의 자괴감도 이제는 더 이상 존재하지 않는다. 바다는 그 모든 과거를 묻지 않고 오직 지금 이 순간의 푸름으로 모든 물줄기를 평등하게 받아들인다. 우리는 원래부터 이 거대한 바다의 일부였으며 잠시 강물이 되어 여행을 떠났다가 다시 고향으로 돌아온 것뿐이다. 만 가지 법이 결국 하나의 자리로 돌아간다는 이 엄연한 진리는 우리가 더 이상 밖에서 길을 찾지 않아도 이미 가장 안전하고 따뜻한 곳에 도착해 있음을 일러준다. 모든 분별이 사라진 그곳, 흩어진 마음이 비로소 하나가 되어 영원히 마르지 않는 평화의 바다가 되는 그곳에 우리의 진정한 안식이 기다리고 있다.